ดีค่ะ ลูกอีสานบ้านนาสิพามาเบิ่งเพิ่นต้ม ต้มยำงูสิง เฮ็ดแล้วบ่นี่ กำลังเฮ็ด กำลังสิเฮ็ด งูสิง เผาเอาใช่ไหม บ่ได้ลอกแม่นบ่ เผา เผาแล้วก็ ขูดหนัง ขูดหนัง ขูดเกล็ด เออ ต้มเป็ดว่าซั่น ต้มเป็ดงูสิง เป็ดต้มเป็นโตแล้วติเนี่ย อ๋อ ต้ม ต้มท่อน แม่ บ่ เอาแบะขี้แบะหยังมาแล้ว นี่ นั่นบ่ได้แบะออกเลย บ่ เฮ็ดไป นี่ ถ่ายติล่ะ ถ่ายอยู่ โอ้ นี่คือแบะแล้วสิเอาขี้ออกตอนเพิ่นเผาเอาอันเกล็ดออก เฮาบ่ได้มาเบิ่งเด้อพี่น้อง มาเบิ่งตอนเพิ่นนั่นแผ่แล้วก็เพิ่นเอาขี้ออก ต้มเปื่อยสิงดง โอ้ ใส่ป่นใส่หยังก็แซ่บเลยนะ เดี๋ยวไปดูกันชิมกันพี่น้อง แจ่วนี่ใส่หยังนะ แจ่วมันนี่ เด็ด น้ำพริกเปรี้ยว พริกเปรี้ยวก็คือพริกกระเทียมมะนาว เทียมมะนาว ชิมเบิ่งนะ โอ้โห โอ้ เย็นเย็น เย็นเย็น นี่ก่อน แซ่บเสย เอาไปมื้อนั้นเห็นเด้ จริงจังนะ มีสามชิ้นเลย สุกยังล่ะ เอ้า สุกมุ้งแล้ว ดูสารเปื้อนพี่น้องเอ้ย หักเล่นกาวมากาว PVC แซ่บ แซ่บไหม โอ้ มีน้ำขอน ต้องขอน คือใส่เป็นเบิด โอ้ย กินอยากกินทรายพี่น้องเอ้ย มันอ้วน สันเขากินหน่อย ชิมหน่อย เพราะลุงสันก็ไม่เคยชิมเมื่อกี้อะ กับซีน เอาท่า เอาท่า ครับ นี่แหละครับ เสร็จแล้วครับ ต้มเปื่อยสิงดงครับ สูตร กินมาเหรอ บ่าวสมหมายครับ โอเคนะครับ ขอบคุณครับ ชมคลิปอย่าลืมกด Subscribe ให้ลุงสันและคุณนายสายมะนาวด้วยนะครับ สวัสดีครับ